안녕하세요. 호호호빵입니다. 네, 호호호빵 TV. 네, 구독과 좋아요 부탁드립니다. 감사합니다. 네, 오늘은 2025년 9월 30일 화요일이고요. 네, 위메이드 관련 소식 모아서 전달을 해드리겠습니다. 네, 오늘 위메이드 전정우 씨 없고요. 네, 위믹스 공지 있습니다. 네, 이미르 트레저 토큰 활용의 새로운 장 YMT 토큰 샵을 오픈한답니다. 네, 그래서 바랄라 랭킹 포인트 랭킹 보상 혹 또는 피니스텍스 거래에서 얻을 수 있는 이미르 트레저 토큰 YMT 토큰 요걸 또 활용할 수 있는 또 샵이 생긴대요. 네, 오직 YMT 토큰으로만 한정된 기간 이용 가능한 특별한 상점. 그래서 피니스텍스 거래나 바랄라 포인트 랭킹 보상으로 얻을 수 있는 이 토큰으로 예, 샵에서 이것도 살 수 있고 보물을 또 어저께 그 옥션에 쓴다고 했잖아요 이 토큰을. 활용도가 높네요 이렇게 생각하면. 확실히 뭔가 좀 거래 많이 하는 사람들 좀 돈을 쓰는 사람들에게 혜택을 주는 뭐 그런 것 같습니다. 네, 벌써 게임이 오픈하기도 전에 벌써 이런 것들 하고 있다. 그다음에 SS 주간 이벤트 주제 및 일정 안내 3주차. 네, 그래서 요거 하면은 요것도 이제 바랄라 포인트 받는 거예요. 영상 주제 레전드 오브 이미르 게임 특징 설명, 레전드 오브 이미르 사전 예약 이벤트 또는 바랄라 트라이얼 이벤트 설명 영상. 네, 또 동영상 만들면은 바랄라 포인트 준다. 2만 포인트 준대요. 상향됐답니다. 오, 많이 주네요. 그러니까 뭐 지금 돈 주는 것도 아니고 바랄라 포인트로 이렇게 영상 찍어내기 하고 있다. 음, 바랄라 포인트 가지고 워낙에 좀 보상이 크기 때문에 억대기 때문에 이런 거 하고 있다. 다음 위메이드 레전드 오브 이미르 글로벌 사전 예약 100만 돌파. 100만 돌파한 지는 꽤 됐는데 약간 뒷북 뉴스네요. 그래도 매일경제에서 뭐 다뤄줬으니까 뭐 고맙습니다. 그 다음에 크래프톤만 웃었다. NC 카카오 프로비스는 세금도 마이너스. 네. 크래프톤이 세금도 많이 내네요. 법인세를 24년 상반기 2,362억 내고 25년 상반기에는 1,338억. 그래서 법인세 내는 게 좀 줄어들었네요. 네. 위메이드 같은 경우는 24년 상반기에 없었고 25년 상반기에는 17억. 네. 좀 네. 돈을 좀 돈을 많이 벌어서 크래프톤처럼 네. 법인세 좀 많이 냈으면 좋겠는데 안타깝네요. 게임 매출액도 뭐 전반적으로 많이 줄었죠. 그렇다. 그다음에 위믹스 솔라나 연계 스캠 주의. 내가 이것도 뒷북이네. 네. 주의하시고 다음. 그다음에 요거는 이제 그 블랙벌처스 그 게임 해보고 이제 그 동영상이랑 이렇게 뉴스 만든 건데요. 전장에 있는 숨소리와 효과음이 몰입감이 좋았다. 요거는 좀 긍정적으로 써주신 겁니다. 그래서 뭐 실감이 났다. 캐릭터가 달릴 때 악세사리 찰랑거리는 소리 이런 게 실제 전투랑 비슷했다. 예, 그런 것들. 그리고 뭐 난이도 조절은 개선이 필요하다. 이런 식으로 써줬습니다. 다음 그 다음에 위메이드 맥스 악마단 돌격. 글로벌 길드 컨텐트 업데이트 해가지고 이제 길드 시스템하고 보스 원정을 오픈했답니다. 그 다음에 동남아 현지화 미 유럽 콘솔 강화 핀셋 전략으로 세계 시장 로그인 해가지고
2017년에는 이제 해외 매출, 게임사들의 해외 매출이 절반 이상이 이제 중국 55%였고 그랬는데 이제는 다 다변화됐다. 중국 25.5, 동남아 19.2, 북미 14.8, 일본 13.6, 대만 이런 식으로 좀 근데 이거는 뭐 중국에서 파노 때문에 이제 게임이 안 돼가지고 지금 이렇게 된 건데 네. 뭐 지금 자동차도 이런 식이 됐죠. 네, 우리나라 중국에 의존하다가 이런 식으로 됐는데 어쨌든 그 해외 매출이 그 국내 게임사들에게 중요해졌다. 근데 국내 파이는 한계가 있기 때문에 그러면서 위메이드 같은 경우는 뭐 해외 매출 비중이 높을 때는 거의 80%까지 나왔고요. 네, 이번 상반기에는 해외 매출이 46%, 네, 1,190억이 발생했는데 근데 이제 적자죠. 지금 국내 매출이 이렇게 좀 안 되는 상태에서 어쨌든 뭐 레전드 오브 인은 글로벌이라든지 어쨌든 해외 진출한 걸로 위메이드도 뭔가 실적에 그걸로 좀 돌파를 해야 될 것 같습니다. 그 다음에 레전드 오브 인미르 글로벌 사전 예약 10만이 아니고 106만 6,847. 네, 요거는 뭐 지금 뭐 1만 그 정도씩 늘어나고 있어요. 네. 확실히 뭔가 좀 실수요 네, 그런 것 같습니다. 이게 막 뻥튀기가 안 돼요. 그다음 이제 국내 매출 같은 경우는 뭐 볼게 네, 네, 없네요. 볼 게 없고 원스토어 3위 나이트크로우 그다음에 위믹스 플레이 1등 미르포 17만 6,329 이건 다 점검해서 이렇게 된 것 같아요. 줄었습니다. 나이트크로우가 11만 4,741 이것도 점검 때문에 그런 것 같고 롬 골드레이즈도 또 점검했죠. 그래서 뭐 2만 7천 보통 나왔는데 지금 2만 4천 지금 다 점검을 해서 정상이 아닙니다. 동접자는. 그리고 위믹스 같은 경우 0.7을 깼네요. 0.6809 불입니다. 그래서 뭐 오르는 것보다 떨어지지 않았으면 좋겠습니다. 일단은 떨어지지 좀 말고 네. 위믹스나 뭐 위메이드나 좀 안 떨어졌으면 좋겠습니다. 네, 그래서 요 정도 하고 네, 동영상 마치겠습니다. 네.